오늘 먹방을 돼지불알 사가지고 사러 갔다가 족발, 소족발이 엄청나게 크더라고요. 크고 또 우족을 삶아가지고 소금에 찍어 먹시더라고요. 예, 우족백수. 요리. 살도 많다. 살도 엄청나게 먹을 거 많은데. 내가 봤을 땐 그 돼지 족발보다 소족발이 더 먹을 거 많은데, 요 딱 발목까지 요 잘라놨고, 족발하고 비교해보면은 훨씬 많지. 와, 이제 나다. 뜨거라. 뜨거라, 씨. 뜨거라. 와, 이제 나네. 아이고, 뜨거라, 씨. 식이 안 오는데. 확 안 오나, 원래. 이 충분하지. 됐어. 그래 놨고. 산초 가지고, 산초. 여기 있어. 맞지? 산초 맞지? 냄새 확 올라온다, 이거. 이파리가 향이 진해가지고, 이파리가. 넣어놔면은 잡내 진짜 많이 잡아주거든. 구수하더라고요. 확실히 틀리더라고. 산초 넣으니까 더 구수한 맛을 내주더라고. 머리 잘라볼게. 와따 씨, 푹 삼긴다 그래. 다 예쁘지. 대체 요거 좀 이거 된장 요거 대체 요리 넣으면 되겠지. 대체 똥 좀 넣고 불려야 되는데. 됐어. 와, 뚜껑이 졸라 크다. 와, 씨. 예? 왜 도망가노? 에라이, 뚜껑이 물어. 이제 봤다. 이제 봤네. 짖는다. 에라이, 짖어. 와, 공격하려고, 두꺼비가. 꼬묵자, 물어. 됐다. 놔주라. 됐다. 냄새 좀 나던데. 아이고, 부풀려 온다. 졸라 뭐 많이 처먹었어. 배불러. 누래가 다리 나라 이라네. 앉아 임마. 에이, 뚜꺼비는 못 먹는다. 나 뭐야 나도. 손을 왜 씻노? 아따 참네. 다 식었다. 대체. 국물 완전 쫄아붙는데. 와, 들익을 수도 있겠는데. 와, 씨. 예. 좋습니다. 한번 뜯어보시다. 뜯어보면 알지. 와, 이거, 와, 손이 급하겠다. 와, 이거 뜨거워라. 와. 다시 뜨거울게. 아.
아, 존나 고소한데. 엄청 고소하고 맛있긴 한데. 와, 뜨거라. 고소하고 맛있긴 한데. 질겨. 아니, 질겨가지고 더 삶았으면 좋겠는데, 야. 아, 맛있긴 맛있다. 아, 같이 넣어서 더 잡자. 예. 한 시간 더 삶아야 되겠는데. 주무실 분들은 좀 주무십시오. 안 되겠다, 이게. 안 한다, 안 한다. 어떻지, 됐고. 다시 올려. 열어보시다. 뜨거워. 좀 식을까? 이 자리에서 좀, 와, 다 쫄아붙네. 벌써 쫄아붙네. 허물허물해졌다. 허물허물해졌다. 뼈다구가 나올 정도면 허물허물해진 거 아이가? 칼집 내서 그런 거가? 많이 허물해졌습니다. 처지기지. 끝장나지. 예. 이거, 소머리 국밥 좋아하시는 분들, 소머리 수육 좋아하시는 분들, 뭐, 미치고 환장하겠지. 이래 삶으면. 환장하지. 암소다, 암소. 암소, 앞다리살. 족발 이거 두 개, 한 개 15,000원, 두 개 30,000원 해가지고, 찜통이나 압력밥솥에 푹 삶아가, 가족끼리, 김치 싸가 이래 먹어도 괜찮을 것 같네. 좀 시카가. 국물 완전 먹어보시다. 국물 완전 쫄아부네. 국물 안 먹어볼게. 좋다. 이것도, 요 족발에 살짝 삐지가지고, 그냥 반 말아 먹어도 되겠다, 반 말아 먹어도. 진국이다, 진짜 진국이다. 산초 이파리가 둥둥둥 떠가 있는데, 워낙 많이 삶아가지고, 산초 이파리가 그냥 잘 넘어가는데. 산초 이파리가 흐물흐물하다. 씨. 와. 희한하네. 와. 국밥. 소머리 국밥 뭐 이래 할 때 이거 너가 딱 끓이면 최고겠는데. 와, 내 장사할까? 이 장사해야겠는데. 또 장사하고 싶다. 와, 장사해. 와, 진짜 좋다. 진짜 좋다. 나중에 다시 또 끼리가 또 모여야 되겠네. 좀 시카가, 서북이 시카가. 그렇습니다. 이게 뭐, 돼지 족발 삶았을 때, 간장 양념 대가 있는 그런 색깔 나오네. 좀 진하게 나오네. 우리 소금 발라가.
우와. 와, 쫀득쫀득하면서 고소하이, 진짜 고소하다. 제가 지금 뭐 다른 뭐 육고기 이런 거 이것저것 다 먹어봐도 이래 고소한 맛이 잘 없지. 고소하기도 고소하고 씹으면 씹을수록 고소하고 잡내도 없어. 잡내도 없습니다. 이게 15,000원 15,000원 15,000원인데 한 이거 3인분 정도 나오겠나. 예, 요 한번 들어보죠. 뼈다구가 딱 붙어있어가 고기 살이 딱 삐져 나오는데 와, 소머리 수육보다 훨씬 맛있다. 훨씬 맛있다. 야, 실컷 먹지. 국물이 쫄아가지고 약간 탄 거, 약간 탔는데 냄새가 고소한 냄새가 올라오는데 요런 거 진짜 맛있지. 예. 아씨. 와. 족발보다 훨씬 낫네. 요래 이래 김치를 한번 먹고 고기를 먹어야 되나. 우적 심줄도 안 먹고 있어. 소금 계속 발라가 먹어야 되네. 심줄. 여기 심줄 여기 있네. 심줄 요 안에 심줄이 그 도가니탕 할 때 들어가는 그 심줄 아이가 맞지? 그렇지. 물렁뼈. 와, 찌기다 이거. 요리 안 해야지. 고소하게 해가지고 심줄, 물렁뼈, 심줄, 오독오독은 아니고 사각 씹히는 맛. 담배꽁초는 비리고 소금.
살도 많다, 살도 많다. 일부러 챙겼습니다. 그 햄버거 시키고 감자 스틱, 감자 물 때 주는 케찹, 그거 저 가방에 들어있더라고요. 그거 들고 왔습니다. 요 발라가지고. 이 또 색다른 맛이네. 와, 케찹하고 우족하고 어울린다. 요 물렁살 딱 부서진 이거 쫙쫙 빨아먹으면 또 맛있지. 지기지. 쏨 타고. 와, 유튜브 영상이나 오늘 저 아프리카 시청해 주신 분들, 소 좀 먹을 줄 아시는 분들, 내일 또 하여튼 국밥 먹으러 가시는 분들 많겠네. 소머리 국밥 먹으러. 수육은 돈이 없어가지고 잘 못 먹을 수도 있고, 국밥 드시러 가십시오. 데코레이션. 잠깐만 있어봐. 이 줄 거 없는데. 이 짜게지나. 안 짜게지네. 짜게지네. 이 삼키다가 먹는 거 아닌데. 뭐가지 걸리겠는데. 뭐가 걸리면 조심해라. 봐. 소 발바닥. 발바닥이 연하네. 육즙이 계속 올라오는데, 육즙은 그렇게 썩 맛은 없네. 너무 고소하네. 내 거야. 니가 요 와서 빨아줘. 여봐. 주의 좀 닦아줘. 잘 닦이네. 잘 닦이네. 자, 가라. 발바닥이 뽀송뽀송하게 해가지고 잘 닦이네. 잘 닦이네. 한번 닦아보십시오. 이 꿀팁이다, 꿀팁. 잘 닦이네. 아이고야. 아이, 배부르다. 아이고. 뭐고, 그러다가!